नमो वेंकटेशाय तिरुमल तिरुपति देवस्थानमुलो सकल प्रपंच प्रजल योगक्षेमालनु प्रार्थिस्तु श्रीनिवासुनि दिव्य सन्निधानंलो तिरुमल क्षेत्रंलो प्रतिरोजू अविच्छिन्नंगा निर्वहिस्तुन्नटुवंटि मंत्र पारायण 24व रोजुन ई रोजुन मनं श्रीवारिनि प्रार्थिंचबोतू उन्नां 24 అంటే గాయత్రి మంత్రం యొక్క స్వరూపము శ్రీమద్ రామాయణం కూడా 24000 శ్లోకములతో వాల్మీకి మహర్షి లోకానికి అనుగ్రహించారు తత్రాపి ఇవాళ ఏకాదశి తిథి ఆదివారం ఇది ఒక పర్వదినం ఇటువంటి రోజున మనమందరం కూడా మనస్ఫూర్తిగా వెంకటేశ్వర ప్రభువుని ప్రపంచ ప్రజలందరూ కూడా యోగక్షేమములతో ఉండాలి అని కోరుతూ పారాయణ ప్రారంభిస్తున్నాం శ్రీ ఏవి ధర్మారెడ్డి గారు నిన్నటి శ్రీవారి వైభవాన్ని కైంకర్య విశేషాలని మనకు తెలియపరుస్తారు ఓం నమో వెంకటేశాయ భక్తులకందరికీ నమస్కారాలు ప్రతిరోజు శ్రీవారి కైంకర్యాలను గురించి భక్తులకు తెలియజేయడం జరుగుతుంది భక్తుల దర్శనం మనం నిలిపివేయ కారణంగా చాలా సామాజిక మాధ్యమాల్లో కైంకర్యాలను గురించి అసత్య ప్రచారాలు జరుగుతున్నటువంటి సందర్భంగా ప్రతిరోజు కూడా భక్తులకు ఈ కైంకర్యాలను గురించి వివరించడం జరుగుతూ ఉంది నిన్నటి రోజున సుప్రభాత సేవతో స్వామివారిని మేల్కొలిపి తోమాల కొలువు అర్చన ది నిత్యకట్ల సేవలను అత్యంత వైభవంగా ఆగమోక్తంగా అర్చక స్వాముల వారు స్వామివారికి జరిపించారు రెండవ గంట తర్వాత స్వామివారు ఉభయ దేవేరులతో కళ్యాణోత్సవ ప్రాంగణానికి వేంచేసి కళ్యాణోత్సవాన్ని అత్యంత వైభవంగా జరిపించుకొని శ్రీ వెంకటేశ్వర భక్తి ఛానల్ ద్వారా ప్రత్యక్ష ప్రసారం చేయటం జరిగింది సాయంత్రం కైంకర్యాలు రాత్రి కైంకర్యాలు జరిపి ఏకాంత సేవను అత్యంత వైభవంగా స్వామివారికి జరిపించారు నిన్న ప్రత్యేకంగా యోగ నరసింహ స్వామివారి వారకట్ల తిరుమంజనం జరిపించి నిన్న కైంకర్యాలు ఆగమోక్తంగా అర్చక స్వాములు జరిపి స్వామివారిని భక్తుల తరపున త్వరగా మాకు దర్శన ప్రాప్తి కలిగించమని చెప్పి వేడుకోవడం జరిగింది ఓం నమో వెంకటేశాయ ఈరోజు పారాయణ ప్రారంభం చేద్దాం ఓం గురుర్బ్రహ్మ గురుర్విష్ణు గురుర్దేవో మహేశ్వరః గురుసాక్షాత్ పరం బ్రహ్మ తస్మై శ్రీ గురవే నమః శ్రియః కాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ మంగళం అథ సంకల్పః భగవతః సప్తగిరీశ్వరస్య పద్మావతి సమేతస్య శ్రీవేంకటేశ్వర స్వామినః కృపయా అధునా సర్వత్ర జగతి ప్రసరతః
रसरतः जनानां जनानां प्राणापायकरस्य प्राणापायकरस्य करोनानामकस्य करोनानामकस्य रोगविशेषस्य रोगविशेषस्य निवारणार्थं निवारणार्थं सर्वेषां सर्वेषां शीघ्रमेव शीघ्रमेव सुस्थिर सुस्थिर आरोग्य आरोग्य सिद्ध्यर्थं सिद्ध्यर्थं अपि च अपि च एततु एततु व्याधि व्याधि प्रभावेण प्रभावेण प्रपंचे प्रपंचे संजात संजात संजनिष्यमाण संजनिष्यमाण सकल सकल सामाजिक सामाजिक आर्थिक आर्थिक समस्या समस्या निवृत्तिद्वारा निवृत्तिद्वारा सकल सकल संपतु संपतु अभिवृद्ध्यर्थं अभिवृद्ध्यर्थं अस्मिन् अस्मिन् संकट संकट समये समये करोना करोना व्याधि व्याधि विनाशनार्थं विनाशनार्थं विविध विविध रूपेण रूपेण समाज समाज सेवां सेवा कुर्वतां कुर्वता सर्वेषां सर्वेषां अधिकारिणां अधिकारिणां स्वयंसेवकानां स्वयंसेवकानां पंडितानां पंडितानां अर्चकानां अर्चकानां पुरोहितानां पुरोहितानां पौराणांच पौराणांच सर्वतः सर्वतः भद्र भद्र रक्षा रक्षा सिद्ध्यर्थं सिद्ध्यर्थं सर्वेषां सर्वेषां आस्तिक आस्तिक जनानां जनानां ऐकमत्य ऐकमत्य सिद्ध्यर्थं सिद्ध्यर्थं सर्वेषां सर्वेषां गोरक्षणे गोरक्षणे गोसेवने च गोसेवने च श्रद्धातिशय श्रद्धातिशय सिद्ध्यर्थं सिद्ध्यर्थं अस्मिन् अस्मिन् संदर्भे संदर्भे उपयुज्यमानानां उपयुज्यमानानां औषधीनां औषधीनां वीर्यवत्ता वीर्यवत्ता सिद्ध्यर्थं सिद्ध्यर्थं एवमेव एवमेव करोना करोना व्याधि व्याधि निर्मूलन निर्मूलन विषये विषये सर्वेषां सर्वेषां नागरकाणां नागरकाणां समुचित समुचित सामाजिक सामाजिक स्पृहा स्पृहा सिद्धि सिद्धि द्वारा द्वारा अतिशीघ्रमेव अतिशीघ्रमेव करोना करोना व्याधि व्याधि निर्मूलनार्थं निर्मूलनार्थं सर्वविध सर्वविध क्रिमि क्रिमि परंपराणां परंपराणां मूलभूतस्य मूलभूतस्य विसूचिका विसूचिका महामारी महामारी क्रिमेः क्रिमेः विनाशनार्थं विनाशनार्थं सर्वविध सर्वविध दृष्टा दृष्ट दृष्टा दृष्ट सूक्ष्मक्रिमि सूक्ष्मक्रिमि प्रतिनिधिभूत प्रतिनिधिभूत विसूचिका विसूचिका क्रिमि क्रिमि निवारकस्य निवारकस्य सृष्ट्यादौ सृष्ट्यादौ ब्रह्मदेवेन ब्रह्मदेवेन उपदिष्टस्य उपदिष्टस्य श्रीमतु श्रीमतु योग योग वासिष्ठे वासिष्ठे वाल्मीकीये वाल्मीकीये उत्पत्ति उत्पत्ति प्रकरण प्रकरण अंतर्गतस्य अंतर्गतस्य विसूचिका विसूचिका महामारी महामारी निवारकस्य निवारकस्य महामंत्रस्य महामंत्रस्य पारायणं पारायणं तथा तथा श्री श्री धन्वंतरी धन्वंतरी महामंत्र महामंत्र पारायणं पारायणं तथा तथा श्री श्री सूर्याष्टक सूर्याष्टक पारायणं पारायणं तथा तथा श्री श्री सूर्य
సూర్య సూర్య మండలాష్టక మండలాష్టక పారాయణంచ పారాయణంచ అన్యోన్య అన్యోన్య సహాయేన సహాయేన యథాశక్తి యథాశక్తి కరిష్యామహే కరిష్యామహే అథ అథ శ్రీ శ్రీ వాసిష్ఠ వాసిష్ఠ మహా మహా రామాయణే రామాయణే వాల్మీకియే వాల్మీకియే ఉత్పత్తి ఉత్పత్తి ప్రకరణే ప్రకరణే ఏకోన ఏకోన సప్తతి సప్తతి తమః తమః సర్గః సర్గః శ్రీ వశిష్ఠ ఉవాచ శ్రీ వశిష్ఠ ఉవాచ అథ అథ వర్ష వర్ష సహస్రేణ సహస్రేణ తాం తాం పితామహ పితామహ ఆయయౌ ఆయయౌ దారుణం హి దారుణం హి తపస్సిద్ధ్యై తపస్సిద్ధ్యై విషాగ్నిరపి విషాగ్నిరపి శీతలః శీతలః మనసైవ మనసైవ ప్రణమ్యైనం ప్రణమ్యైనం సా సా తథైవ తథైవ స్థితా సతీ స్థితా సతీ కోవరః కోవరః శుచ్ఛమాయ శుచ్ఛమాయ అలం అలం ఇతి ఇతి చింతాన్విత చింతాన్విత అభవతు భవతు ఆస్మృతం ఆస్మృతం ప్రార్థయిష్యే ప్రార్థయిష్యే అహం అహం వరం వరం ఏకం ఏకం ఇమం ఇమం విభుం విభుం అనాయసీ చ అనాయసీ చ ఆయసీ చ ఆయసీ చ శ్యామహం శ్యామహం జీవసూచికా జీవసూచికా అస్యోక్త్యా అస్యోక్త్యా ద్వివిధా ద్వివిధా సూచిః సూచిః భూత్వా లక్ష్యా భూత్వా లక్ష్యా విషామ్యహం విషామ్యహం ప్రాణినాం ప్రాణినాం సహ సహ సర్వేషాం సర్వేషాం హృదయం హృదయం సురభిః సురభిః యథా యథా యథాభిమతం యథాభిమతం ఏతేన ఏతేన గ్రసేయం గ్రసేయం సకలం సకలం జగతు జగతు క్రమేణ క్రమేణ శుద్వినాశాయ శుద్వినాశాయ శుద్వినాశః శుద్వినాశః పరం పరం సుఖం సుఖం ఇతి ఇతి సంచింతయంతి సంచింతయంతి తాం తాం ఉవాచ ఉవాచ కమలాలయః కమలాలయః అన్యా దృశ్యాః అన్యా దృశ్యా తథా తథా దృష్ట్వా దృష్ట్వా స్తనితాభ్ర స్తనితాభ్ర రవోపమం రవోపమం బ్రహ్మోవాచ బ్రహ్మోవాచ పుత్రి పుత్రి కర్కటికే కర్కటికే రక్షః రక్షః కుల శైలాభ్ర శైలాభ్ర మాలికే మాలికే ఉత్తిష్ఠ ఉత్తిష్ఠ త్వంతు త్వంతు తుష్టోస్మి తుష్టోస్మి గృహాణ గృహాణ అభిమతం అభిమతం వరం వరం కక్కట్యువాచ కక్కట్యువాచ భగవన్ భగవన్ భూతభవ్యేశ భూతభవ్యేశ శ్యామహం శ్యామహం జీవసూచికా సూచికా అనాయసీ చ అనాయసీ చ ఆయసీ చ ఆయసీ చ విధే విధే అర్పయసి చేత్ అర్పయసి చేత్ వరం వరం శ్రీ వశిష్ఠ ఉవాచ శ్రీ వశిష్ఠ ఉవాచ ఏవమస్త్వితి ఏవమస్త్వితి తాముక్త్వా తాముక్త్వా పునరాహ పునరాహ పితామహః పితామహః సూచికా సూచికా సోపసర్గా సోపసర్గా త్వం త్వం భవిష్యసి భవిష్యసి విశూచికా విశూచికా సూక్ష్మయా సూక్ష్మయా మాయయా మాయయా సర్వలోక సర్వలోక హింసాం హింసాం కరిష్యసి కరిష్యసి దుర్భోజనాః దుర్భోజనాః దురారంభాః దురారంభాః మూర్ఖాః మూర్ఖాః దుస్థితయశ్చ దుస్థితయశ్చ యే యే దుర్దే
దుర్దేశవాసినః దుర్దేశవాసినః దుష్టాః దుష్టాః తేషాం తేషాం హింసాం హింసాం కరిష్యసి కరిష్యసి ప్రవిశ్య ప్రవిశ్య ఆహృదయం ఆహృదయం ప్రాణైః ప్రాణైః పద్మ పద్మ ప్లీహాది ప్లీహాది బాధనాత్ బాధనాత్ వాత వాత లేఖాత్మిక లేఖాత్మిక వ్యాధిః వ్యాధిః భవిష్యసి భవిష్యసి విశూచిక విశూచిక సగుణం సగుణం విగుణం చైవ విగుణం చైవ జనం జనం ఆసాదయిష్యసి ఆసాదయిష్యసి గుణాన్విత గుణాన్విత చికిత్సార్థం చికిత్సార్థం మంత్రోయంతు మంత్రోయంతు మయోచ్యతే మయోచ్యతే బ్రహ్మోవాచ బ్రహ్మోవాచ హిమాద్రే హిమాద్రే ఉత్తరే ఉత్తరే పార్శ్వే పార్శ్వే కర్కటి కర్కటి నామ నామ రాక్షసి రాక్షసి విశూచిక విశూచిక అభిధాన అభిధాన నామ్నాపి నామ్నాపి అన్యాయ అన్యాయ బాధిక బాధిక అస్యాః అస్యాః మంత్రః మంత్రః ఓం ఓం హ్రీం హ్రీం హ్రాం హ్రాం హ్రీం హ్రీం హ్రాం హ్రాం విష్ణు విష్ణు శక్తయే శక్తయే నమః నమః ఓం విష్ణు శక్తయే శక్తయే నమః నమః ఓం ఓం హ్రీం హ్రీం హ్రాం హ్రాం హ్రీం హ్రీం రాం రాం విష్ణు విష్ణు శక్తయే శక్తయే నమః నమః ఓం ఓం హ్రీం హ్రీం హ్రాం హ్రాం హ్రీం హ్రీం రాం రాం విష్ణు విష్ణు శక్తయే శక్తయే నమః నమః ఓం ఓం హ్రీం హ్రీం హ్రాం హ్రాం హ్రీం హ్రీం రాం రాం విష్ణు విష్ణు శక్తయే శక్తయే నమః నమః ఓం ఓం హ్రీం హ్రీం హ్రాం హ్రాం హ్రీం హ్రీం రాం రాం విష్ణు విష్ణు శక్తయే శక్తయే నమః నమః ఓం ఓం హ్రీం హ్రీం హ్రాం హ్రాం హ్రీం హ్రీం రాం రాం విష్ణు విష్ణు శక్తయే శక్తయే నమః నమః ఓం ఓం హ్రీం హ్రీం హ్రాం హ్రాం హ్రీం హ్రీం రాం రాం విష్ణు విష్ణు శక్తయే శక్తయే నమః నమః ఓం ఓం హ్రీం హ్రీం హ్రాం హ్రాం హ్రీం హ్రీం రాం రాం విష్ణు విష్ణు శక్తయే శక్తయే నమః నమః ఓం ఓం హ్రీం హ్రీం హ్రాం హ్రాం హ్రీం హ్రీం రాం రాం విష్ణు విష్ణు శక్తయే శక్తయే నమః నమః ఓం ఓం హ్రీం హ్రీం హ్రాం హ్రాం హ్రీం హ్రీం రాం రాం విష్ణు విష్ణు శక్తయే శక్తయే నమః నమః ఓం ఓం నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం ఓం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే కురుస్వాహా కురుస్వాహా హిమవ
హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ ఓం నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ ఓం నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ ఓం నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ ఓం నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ ఓం నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ ఓం నమో భగవతి
భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం ఓం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే కురుస్వాహ కురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ ఓం నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం ఓం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే ఓం నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే కురుస్వాహ కురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ ఓం నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం ఓం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే కురుస్వాహ కురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ ఇతి మంత్రీ ఇతి మంత్రీ మహామంత్రం మహామంత్రం యస్య యస్య వామ వామ కరోదరే కరోదరే మార్జయే మార్జయే ఆతురాకారం ఆతురాకారం తేన తేన హస్తేన హస్తేన సంయుతః సంయుతః హిమ హిమ శైలాభి శైలాభి ముఖ్యేన ముఖ్యేన విద్రుతాం విద్రుతాం తాం తాం విచింతయేత్ విచింతయేత్ కర్కటీం కర్కటీం కర్కశాక్రందాం కర్కశాక్రందాం మంత్ర మంత్ర ముద్గ ముద్గర మర్దితాం మర్దితాం ఆతురం ఆతురం చింతయేతు చింతయేతు చంద్రే చంద్రే రసాయన రసాయన హృది స్థితం హృది స్థితం అజరామరణం అజరామరణం యుక్తం యుక్తం ముక్తం ముక్తం సర్వాధి సర్వాధి విభ్రమైః విభ్రమైః సాధకో హి సాధకో హి శుచిర్భూత్ శుచిర్భూత్వా స్వాచాంతః స్వాచాంతః సుసమాహితః సుసమాహితః క్రమేణ క్రమేణ అనేన అనేన సకలాం సకలాం ప్రోచ్ఛినత్తి ప్రోచ్ఛినత్తి విశూచికాం విశూచికాం ఇతి ఇతి గగనగతః గగనగతః త్రిలోకనాథః త్రిలోకనాథః గగనగ గగనగ సిద్ధ సిద్ధ గృహీత గృహీత సిద్ధ సిద్ధ మంత్రః మంత్రః గతః గతః ఉపగత ఉపగత శక్ర శక్ర వంద్యమానః వంద్యమానః నిజపురం నిజపురం అక్షయం అక్షయం ఆయం ఆయం ఉజ్వలశ్రీ ఉజ్వలశ్రీ ఇత్యార్షే ఇత్యార్షే శ్రీ శ్రీ వాసిష్ఠ వాసిష్ఠ మహా మహా రామాయణే రామాయణే వాల్మీకీయే వాల్మీకీయే
उत्पत्ति उत्पत्ति प्रकरणे प्रकरणे विशूचिका विशूचिका मंत्र मंत्र कथनम कथनम नाम नाम एकोन एकोन सप्तति सप्तति तमः तमः सर्गः सर्गः ఇప్పుడు ధన్వంతరి మహాపురుషుణ్ణి ధ్యానం చేద్దాం. అథ అథ ధన్వంతరి ధన్వంతరి ధ్యానం ధ్యానం అచ్యుతానంత అచ్యుతానంత గోవింద గోవింద విష్ణు విష్ణు నారాయణామృత నారాయణామృత రోగాన్మే రోగాన్మే నాశయ నాశయ అశేషాన్ అశేషాన్ ఆశు ఆశు ధన్వంతరే ధన్వంతరే హరే హరే అచ్యుతానంత అచ్యుతానంత గోవింద గోవింద విష్ణు విష్ణు నారాయణామృత నారాయణామృత రోగాన్మే రోగాన్మే నాశయ నాశయ అశేషాన్ అశేషాన్ ఆశు ఆశు ధన్వంతరే ధన్వంతరే హరే హరే అచ్యుతానంత అచ్యుతానంత గోవింద గోవింద విష్ణు విష్ణు నారాయణామృత నారాయణామృత రోగాన్మే రోగాన్మే నాశయ నాశయ అశేషాన్ అశేషాన్ ఆశు ఆశు ధన్వంతరే ధన్వంతరే హరే హరే ఆరోగ్యం ఆరోగ్యం దీర్ఘం దీర్ఘం ఆయుష్యం ఆయుష్యం బలం బలం తేజః తేజః ధియం ధియం శ్రియం శ్రియం స్వభక్తేభ్యః స్వభక్తేభ్యః అనుగృహ్ణంతం అనుగృహ్ణంతం వందే వందే ధన్వంతరిం ధన్వంతరిం హరిం హరిం ఆరోగ్యం ఆరోగ్యం దీర్ఘం దీర్ఘం ఆయుష్యం ఆయుష్యం బలం బలం తేజః తేజః ధియం ధియం శ్రియం శ్రియం స్వభక్తేభ్యః స్వభక్తేభ్యః అనుగృహ్ణంతం అనుగృహ్ణంతం వందే వందే ధన్వంతరిం ధన్వంతరిం హరిం హరిం ఆరోగ్యం ఆరోగ్యం దీర్ఘం దీర్ఘం ఆయుష్యం ఆయుష్యం బలం బలం తేజః తేజః ధియం ధియం శ్రియం శ్రియం స్వభక్తేభ్యః స్వభక్తేభ్యః అనుగృహ్ణంతం అనుగృహ్ణంతం వందే వందే ధన్వంతరిం ధన్వంతరిం హరిం హరిం ధన్వంతరే ధన్వంతరే ఇమం ఇమం శ్లోకం శ్లోకం భక్త్యా భక్త్యా నిత్యం నిత్యం పఠంతి పఠంతి యే అనారోగ్యం అనారోగ్యం నతేషాం నతేషాం స్యాతు స్యాతు సుఖం సుఖం జీవంతి జీవంతి తే తే చిరం చిరం ఓం నమో భగవతే నమో భగవతే వాసుదేవాయ వాసుదేవాయ ధన్వంతరయే ధన్వంతరయే అమృతకలశ అమృతకలశ హస్తాయ హస్తాయ వజ్రజలౌక వజ్రజలౌక హస్తాయ హస్తాయ సర్వామయ సర్వామయ వినాశనాయ వినాశనాయ త్రైలోక్య త్రైలోక్య నాథాయ నాథాయ మహావిష్ణవే మహావిష్ణవే స్వాహా స్వాహా ఓం భగవతే నమో భగవతే వాసుదేవాయ వాసుదేవాయ ధన్వంతరయే ధన్వంతరయే అమృతకలశ అమృతకలశ హస్తాయ హస్తాయ వజ్రజలౌక వజ్రజలౌక వాసుదేవాయ విద్మహే విద్మహే సుధాహస్తాయ సుధాహస్తాయ ధీమహి ధీమహి తన్నో తన్నో ధన్వంతరిహి ధన్వంతరిహి ప్రచోదయాతు ప్రచోదయాతు ఓం వాసుదేవాయ వాసుదేవాయ విద్మహే విద్మహే సుధాహస్తాయ సుధాహస్తాయ ధీమహి ధీమహి తన్నో తన్నో ధన్వంతరిహి ధన్వంతరిహి ప్రచోదయాతు ప్రచోదయాతు ఈ విధంగా
ధన్వంతరి ప్రభువుని, అంటే వైద్యస్వరూపుడుగా అమృత కలశ హస్తంతో ప్రపంచ ప్రజలందరినీ అనుగ్రహిస్తున్నటువంటి ఆ వెంకటేశ్వర ప్రభువుని ధ్యానం చేశాం. ఇవాళ ఏకాదశి ఆదివారం, సూర్యారాధన చాలా ముఖ్యమైనటువంటిది. అందువల్ల సూర్యాష్టకాన్ని, సూర్యమండలాష్టకాన్ని పఠనం చేద్దాం. పెద్దలు ఒక మాట చెప్తారు, శతం విహాయ భోక్తవ్యం, సహస్రం స్నానమేవచ, లక్షం విహాయ దాతవ్యం, కోటిన్ త్యక్త్వా హరిం వా హరం వా స్మరేత్ అని. అంటే అర్థమేమిటి అంటే, శతం విహాయ భోక్తవ్యం, 100 పనులున్నా పక్కన పెట్టి సకాలానికి భోజనం చేయాలి, అప్పుడు ఆరోగ్యంగా ఉంటారు. అలాగే సహస్రం స్నానమేవచ, 1000 పనులున్నా పక్కన పెట్టి స్నానం చేయాలి అని అర్థం కాదు. ఇక్కడ సహస్రము అంటే సహస్ర కిరణుడైనటువంటి సూర్యభగవానుడు రాకుండా ప్రాతకాలంలో బ్రాహ్మీ ముహూర్తంలో లేచి స్నానం చేయాలి అని అర్థం. ఎప్పుడైతే సూర్యోదయం దాటాక స్నానం చేస్తామో ఆ నీళ్లలో ఉండే శక్తి అంతా కూడా సూర్యుడు తీసేసుకుంటాడు, మనకు లభించదు. అందువల్ల సహస్రం స్నానమేవచ, సూర్యభగవానుడు ఉదయించడానికి ముందే స్నానం చేయాలి. లక్షం విహాయ దాతవ్యం, మనకు 100000 పనులున్నా సరే మన దగ్గర ఉన్నటువంటి వస్తువుని దానం చేయాలి ఇతరులకి, అది అదొక అర్థం. కోటిని త్యక్త్వా హరిం హరం వా స్మరేత్, మనకు 1,000,000 పనులున్నా సరే విష్ణుమూర్తిని కానీ ఈశ్వరుని కానీ ధ్యానం చెయ్యాలి. అందువల్ల మనం ఎప్పుడైతే సూర్యోదయం అనంతరం నిద్రలేస్తున్నామో అప్పుడే అనారోగ్యాలు పెరుగుతున్నాయి అని వైజ్ఞానికులు కూడా మనకి ఎప్పుడూ చెబుతూనే ఉన్నారు. శాస్త్రం అయితే ఎప్పుడూ ఒప్పుకోదు సూర్యోదయాత్ పూర్వమే అందరూ నిద్రలేచి స్నానం చేయాలనేటువంటి విషయాన్ని మనకు పదే పదే చెప్తూ ఉంటుంది. అందుకనే శ్రీవారి సుప్రభాతానికి అత్రియాది సప్త మహర్షులు తెల్లవారుజామునే లేచి స్నానం చేసి వచ్చి వారిని స్తోత్రం చేస్తున్నారు అని మనకు అత్రియాది సప్తర్షయ సముపాస్య సంధ్యాం ఆకాశ సింధు కమలాని మనోహరాణి ఆదాయ పాదయుగం అర్చయితుం ప్రపన్నాహ శేషాద్రిశేఖర విభో తవ సుప్రభాతమని ఆయన ప్రార్థన చేస్తామన్నమాట. కాబట్టి ఆ విధంగా సూర్యుడి యొక్క, ఎందుకంటే ఆరోగ్యప్రదాత ఆయనే, ఆరోగ్యం భాస్కరాదిచ్చేతు, ఆ విధంగా మనం సూర్యోదయాత్ పూర్వమే మనం నిద్రలేచి మన సంధ్యాదులు మనం స్నానం చేసుకుని సూర్యుడికి నమస్కారం చేసినట్లయితే చర్మదోషాలు కానీ, దృష్టిదోషాలు కానీ, హృదయ రోగాలు కానీ, వాత రోగాలు కానీ, మానసిక రోగాలు కానీ, బీపీ షుగర్ ఇట్లాంటి రోగాలు అన్నీ కూడాను సంపూర్ణంగా నయమైపోతాయన్నమాట. ఎందుకంటే ఆ సూర్యభగవానుడు మనందరికీ కూడాను ప్రేరకుడు. సూర్యోదయం అయింది, తెల్లవారింది, మనం పనులు చేయాలి అని అనుకుంటూ ఉన్నాం, మన అంతర్యామిగా ఉండి మనందరికీ ప్రేరణ చేసేటటువంటి వాడు ఆయనే. యోదేవ సవితాస్మాకం ధియో ధర్మాదిగోచరా ప్రేరయేత్తస్యయద్భర్గః తద్వరేణ్యం ఉపాస్మహే అని ప్రార్థన చేస్తాం. కాబట్టి మన అంతర్యామిగా ఉండి ప్రేరణ చేసేటటువంటి వాడు ఆయనే. కాబట్టి ఆయన్ని మనం ధ్యానం చేయాలి, ఆయన యొక్క ఆరాధన చేయాలి. మామూలుగా వేదం చెప్తున్నది లోకంలో అందరూ అనుకుంటున్నారట, సూర్యోదయం అయినట్లయితే అందరికీ అభిముఖంగా సూర్యోదయం అవుతోంది. సర్వా ప్రజా ప్రత్యంగుదేతి తస్మాత్ సర్వ ఏవమన్యతే మాం ప్రత్యుదగాదితి, నాకు అభిముఖంగానే సూర్యుడు ఉదయించాడయ్యా అని ప్రతిమానవుడు అనుకుంటున్నాడు లోకంలో. అంటే సూర్యోదయం అయింది అంటే చూసిన ప్రతి వాళ్ళకి ఆ సూర్యభగవాను యొక్క దర్శనం అవుతోంది. కాబట్టి నాలో అంతర్యామిగా ఉన్నటువంటి ఆ పరమాత్మ నాకు సాక్షాత్కరిస్తున్నాడు అని ప్రతిమానవుడు కూడా అనుకుంటున్నారట. అంటే అందరి యొక్క హృదయాల్లో ఉన్నటువంటి అంతర్యామి స్వరూపంగా ఉన్నటువంటి ఆ పరమాత్మ ఆయనే. అందుకనే ధ్యేయ సదా సవితృమండల మధ్యవర్తి నారాయణ సరసిజాసన సన్నివిష్ట కేయూరవాన్ మకర కుండలవాన్ కిరీటీ హారీ హిరణ్మయ వపు ధృత శంఖచక్ర అని ఆ సూర్యభగవానుడు వెంకటేశ్వర ప్రభు రూపంలో ఉండాలి ఉన్నాడు అని, శంఖచక్రాది ఆయుధములన్నీ కూడా, అలంకారములన్నీ కూడా ధరించి ఉన్నాడు అని ఆయన్ని మనం ప్రార్థన చేస్తున్నాం అన్నమాట. ఆ సూర్యభగవానుడు అంటే 3 వేదములే అని ఉపనిషత్తు కూడా చెప్తూ ఉన్నది. ప్రాతః మధ్యాహ్నం సాయం 3 కాలముల యందు బ్రహ్మ విష్ణు మహేశ్వరాత్మకుడుగా సూర్యభగవానుడే ఉంటూ ఉంటాడనమాట. మామూలుగా కూడాను
ఆదివారము అంటే మనం రెస్ట్ డే అనుకుంటున్నాం, కానీ ఇవాళ భగవత్ ప్రార్థన చేయవలసినటువంటి రోజు. ఆంగ్ల భాషలో కూడా దీన్ని హోలీ డే అంటారు, పవిత్రమైన రోజు అని. కాబట్టి ఇవాళ రోజున మనం అందరం కూడాను ఆస్తికులమైన మనం అందరం ఏం చేయాలి అంటే, ఎక్కువసేపు నిద్రపోవటం, సూర్యోదయానంతరం నిద్రపోవటం అలా కాకుండా ఇవాళ సూర్యభగవాను ఆరాధన చేసేటటువంటి రోజు కనుక ఈ సెలవు రోజుని మనం ఎక్కువ భగవదారాధనకి వినియోగించాలనేటువంటి విషయాన్ని మనకు మహర్షులు అందించి ఉన్నారు. ఇవాళ భగవద్ అనుగ్రహం వల్ల అటువంటి ఆదివారం ఏకాదశి పర్వదినం, ఈ రోజున ప్రపంచ ప్రజలందరికీ మనందరికీ కూడాను ఆరోగ్యాన్ని ఇవ్వాలి అని సూర్యభగవాను ప్రార్థన చేద్దాం. అథ సూర్యాష్టకం సూర్యాష్టకం ఆదిదేవ ఆదిదేవ నమస్తుభ్యం నమస్తుభ్యం ప్రసీద ప్రసీద మమ భాస్కర మమ భాస్కర దివాకర దివాకర నమస్తుభ్యం నమస్తుభ్యం ప్రభాకర ప్రభాకర నమోస్తుతే నమోస్తుతే సప్తాశ్వ సప్తాశ్వ రథమారూఢం రథమారూఢం ప్రచండం ప్రచండం కశ్యపాత్మజం కశ్యపాత్మజం శ్వేతపద్మ శ్వేతపద్మ ధరం దేవం ధరం దేవం తం సూర్యం ప్రణమామ్యహం ప్రణమామ్యహం లోహితం లోహితం రథమారూఢం రథమారూఢం సర్వలోక సర్వలోక పితామహం పితామహం మహాపాప మహాపాప హరం దేవం హరం దేవం తం సూర్యం ప్రణమామ్యహం ప్రణమామ్యహం త్రైగుణ్యంచ త్రైగుణ్యంచ మహాశూరం మహాశూరం బ్రహ్మ విష్ణు మహేశ్వరం మహేశ్వరం మహాపాప మహాపాప హరం దేవం తం సూర్యం ప్రణమామ్యహం ప్రణమామ్యహం బృంహితం బృంహితం తేజసాం తేజసాం పుంజం పుంజం వాయుం వాయుం ఆకాశమేవచ ఆకాశమేవచ ప్రభుంచ ప్రభుంచ సర్వలోకానాం సర్వలోకానాం తం సూర్యం ప్రణమామ్యహం ప్రణమామ్యహం బంధూక బంధూక పుష్ప పుష్ప సంకాశం సంకాశం హార హార కుండల కుండల భూషితం భూషితం ఏకచక్ర ఏకచక్ర ధరం దేవం తం సూర్యం ప్రణమామ్యహం ప్రణమామ్యహం తం సూర్యం లోకకర్తారం లోకకర్తారం మహాతేజః మహాతేజః ప్రదీపనం ప్రదీపనం మహాపాప మహాపాప హరం దేవం తం సూర్యం ప్రణమామ్యహం ప్రణమామ్యహం తం సూర్యం జగతాం జగతాం నాథం నాథం జ్ఞాన జ్ఞాన విజ్ఞాన విజ్ఞాన మోక్షదం మోక్షదం మహాపాప మహాపాప హరం దేవం తం సూర్యం ప్రణమామ్యహం ప్రణమామ్యహం సూర్యాష్టకం సూర్యాష్టకం పఠేన్నిత్యం పఠేన్నిత్యం గ్రహపీడా గ్రహపీడా ప్రణాశనం ప్రణాశనం అపుత్రో అపుత్రో లభతే లభతే పుత్రం పుత్రం దరిద్రః దరిద్రః ధనవాను ధనవాను భవేతు భవేతు ఆమిషం ఆమిషం మధుపానంచ మధుపానంచ యః కరోతి యః కరోతి రవేర్దినే రవేర్దినే సప్త జన్మ భవేద్రోగీ భవేద్రోగీ జన్మ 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 దరిద్రత దరిద్రత స్త్రీ స్త్రీ తైల తైల మధు మధు మాంసాని మాంసాని ఏ త్యజన్
జయంతి జయంతి రవేః రవేః దినే దినే నవ్యాధిః నవ్యాధిః శోకదారిద్ర్యం శోకదారిద్ర్యం సూర్యలోకం సూర్యలోకం సగచ్చతి సగచ్చతి. ఈ విధంగా సూర్యాష్టకం ద్వారా సకల ప్రపంచ ప్రజలకు ఆరోగ్యాన్ని ప్రదానం చేయమని ఆరోగ్య ప్రదాతై త్రిమూర్తి స్వరూపుడైనటువంటి సూర్యభగవాను ప్రార్థన చేశాం. అన్ని పురాణములలో సూర్యభగవానుడి యొక్క స్తుతి ఉన్నది. భవిష్య పురాణంలో ఉన్నటువంటి స్తుతిని కూడా ఒకసారి మనం చెప్పుకుందాం. నమః నమః సూర్యాయ సూర్యాయ నిత్యాయ నిత్యాయ రవయే రవయే కార్య కార్య భావినే భావినే భాస్కరాయ భాస్కరాయ మతంగాయ నమంగ్యాయ మార్తాండాయ మార్తాండాయ వివస్వతే వివస్వతే. అదేవిధంగా బ్రహ్మపురాణంలో ఉన్నటువంటి సూర్యస్తుతి. ఆదిదేవోసి ఆదిదేవోసి దేవానాం దేవానాం ఐశ్వర్యాయ ఐశ్వర్యాయ త్వం త్వం ఈశ్వరః ఈశ్వరః ఆదికర్తాసి ఆదికర్తాసి భూతానాం భూతానాం దేవదేవః దేవదేవః దివాకరః దివాకరః. అదేవిధంగా స్కాంద పురాణంలో ఉన్నటువంటి సూర్యస్తుతి. వేద వేద త్రయాత్మక త్రయాత్మక స్వామిన్న స్వామిన్న నారాయణ నారాయణ జగత్పతే జగత్పతే అయాతయామ అయాతయామ త్వాం త్వాం వందే వందే కాంచీ రూప కాంచీ రూప ప్రభాకర ప్రభాకర. అలాగే పద్మపురాణంలో ఉన్నటువంటి సూర్యస్తుతి. నమః నమః సహస్ర సహస్ర బాహవే మానవే ఆదిత్యాయ ఆదిత్యాయ నమో నమః నమో నమః నమస్తే నమస్తే పద్మ పద్మ హస్తాయ హస్తాయ వరుణాయ వరుణాయ నమో నమః నమో నమః. ఇటువంటి ఆదిత్యులు 12 మంది ఉంటారు, వాళ్ళని కూడాను స్తోత్రం చేద్దాం. మిత్ర మిత్ర రవి రవి సూర్య సూర్య భాను భాను ఖగ ఖగ పూష పూష హిరణ్య గర్భ హిరణ్య గర్భ మరీచి మరీచి ఆదిత్య ఆదిత్య సవితృ సవితృ అర్క అర్క భాస్కరేభ్య భాస్కరేభ్య నమః నమః. మిత్ర మిత్ర రవి రవి సూర్య సూర్య భాను భాను ఖగ ఖగ పూష పూష హిరణ్య గర్భ హిరణ్య గర్భ మరీచి మరీచి ఆదిత్య ఆదిత్య సవితృ సవితృ అర్క అర్క భాస్కరేభ్య భాస్కరేభ్య నమః నమః. మిత్ర మిత్ర రవి రవి సూర్య సూర్య భాను భాను ఖగ ఖగ పూష పూష హిరణ్య గర్భ హిరణ్య గర్భ మరీచి మరీచి ఆదిత్య ఆదిత్య సవితృ సవితృ అర్క అర్క భాస్కరేభ్య భాస్కరేభ్య నమః నమః. భానో భానో భాస్కర భాస్కర మార్తాండ మార్తాండ చండ చండ రశ్మే రశ్మే దివాకర దివాకర ఆయుః ఆయుః ఆరోగ్యం ఆరోగ్యం ఐశ్వర్యం ఐశ్వర్యం శ్రియం శ్రియం సౌఖ్యంచ సౌఖ్యంచ దేహిమే దేహిమే. ప్రత్యక్ష భగవానుడు కనుక సూర్యనారాయణుణ్ణి సమస్త పురాణములు కూడా స్తుతించినై. ఇప్పుడు సూర్యమండలాష్టకాన్ని మనందరం కూడా పఠిద్దాం. అథ అథ సూర్య
సూర్య మండలాష్టకం మండలాష్టకం నమస్సవిత్రే నమస్సవిత్రే జగదేక జగదేక చక్షుషే చక్షుషే జగతు జగతు ప్రసూతి ప్రసూతి స్థితి స్థితి నాశ నాశ హేతవే హేతవే త్రయీమయాయ త్రయీమయాయ త్రిగుణాత్మ త్రిగుణాత్మ ధారిణే ధారిణే విరించి విరించి నారాయణ నారాయణ శంకరాత్మనే శంకరాత్మనే యన్మండలం యన్మండలం దీప్తికరం దీప్తికరం విశాలం విశాలం రత్నప్రభం రత్నప్రభం తీవ్రం తీవ్రం అనాది అనాది రూపం రూపం దారిద్ర్య దారిద్ర్య దుఃఖ దుఃఖ క్షయ క్షయ కారణంచ కారణంచ పునాతు పునాతు మాం తత్సవితుః తత్సవితుః వరేణ్యం వరేణ్యం యన్మండలం యన్మండలం దేవగణైః దేవగణైః సుపూజితం సుపూజితం విప్రైః విప్రైః స్తుతం స్తుతం భావన భావన ముక్తి ముక్తి కోవిదం కోవిదం తం తం దేవదేవం దేవదేవం ప్రణమామి ప్రణమామి సూర్యం సూర్యం పునాతు పునాతు మాం మాం తత్సవితుః తత్సవితుః వరేణ్యం వరేణ్యం యన్మండలం యన్మండలం జ్ఞాన జ్ఞాన ఘనత్వ ఘనత్వ గమ్యం గమ్యం త్రైలోక్య త్రైలోక్య పూజ్యం పూజ్యం త్రిగుణాత్మ త్రిగుణాత్మ రూపం రూపం సమస్త సమస్త తేజోమయ తేజోమయ దివ్య దివ్య రూపం రూపం పునాతు పునాతు మాం మాం తత్సవితుః తత్సవితుః వరేణ్యం వరేణ్యం యన్మండలం యన్మండలం గూఢమతి గూఢమతి ప్రబోధం ప్రబోధం ధర్మస్య ధర్మస్య వృద్ధిం వృద్ధిం కురుతే కురుతే జనానాం జనానాం యత్సర్వ యత్సర్వ పాపక్షయ పాపక్షయ కారణంచ కారణంచ పునాతు పునాతు మాం మాం తత్సవితుః తత్సవితుః వరేణ్యం వరేణ్యం యన్మండలం యన్మండలం వ్యాధి వ్యాధి వినాశ వినాశ దక్షం దక్షం యతు యతు ఋకు గురు యజుః యజుః సామసు సామసు సంప్రగీతం సంప్రగీతం ప్రకాశితం ప్రకాశితం యేన చ యేన చ భూర్భువస్వః భూర్భువస్వః పునాతు పునాతు మాం మాం తత్సవితుః తత్సవితుః వరేణ్యం వరేణ్యం యన్మండలం యన్మండలం వేదవిదో వేదవిదో వదంతి వదంతి గాయంతి గాయంతి యతు యతు చారణ చారణ సిద్ధ సిద్ధ సంఘాః సంఘాః యతు యతు యోగినః యోగినః యోగ యోగ జుషాంచ జుషాంచ సంఘాః సంఘాః పునాతు పునాతు మాం మాం తత్సవితుః తత్సవితుః వరేణ్యం వరేణ్యం యన్మండలం యన్మండలం సర్వజనేషు సర్వజనేషు పూజితం పూజితం జ్యోతిశ్చ జ్యోతిశ్చ కుర్యాతు కుర్యాతు ఇహ దిహ మర్త్య మర్త్య లోకే లోకే యత్కాల యత్కాల కల్ప కల్ప క్షయ క్షయ కారణంచ కారణంచ పునాతు పునాతు మాం మాం తత్సవితుః తత్సవితుః వరేణ్యం వరేణ్యం యన్మండలం యన్మండలం విశ్వసృజాం విశ్వసృజాం ప్రసిద్ధం ప్రసిద్ధం ఉత్పత్తి ఉత్పత్తి రక్షా రక్షా ప్రళయ ప్రళయ ప్రగల్భం ప్రగల్భం యస్మిన్ యస్మిన్ జగతు జగతు సంహరతే సంహరతే అఖిలంచ అఖిలంచ పునాతు
पुनातु माम माम तत्सवितुः तत्सवितुः वरेण्यम् वरेण्यम् यन्मण्डलम् यन्मण्डलम् सर्वगतस्य सर्वगतस्य विष्णोः विष्णोः आत्मा आत्मा परम् परम् धाम धाम विशुद्ध विशुद्ध तत्त्वम् तत्त्वम् सूक्ष्मांतरैः सूक्ष्मांतरैः योग योग पथानु पथानु गम्यम् गम्यम् पुनातु पुनातु माम् माम् तत्सवितुः तत्सवितुः वरेण्यम् वरेण्यम् इति इति सूर्य सूर्य मण्डलाष्टकम् मण्डलाष्टकम् यन्मण्डलम् सर्वगतस्य विष्णोः आत्मा సర్వవ్యాపైనటువంటి నారాయణమూర్తి విష్ణుమూర్తి యొక్క ఆత్మ స్వరూపం ఏమిటి అంటే సూర్యమండలంట. అంటే అందుకనే సూర్యుడు చంద్రుడు నేత్రములుగా కలిగినటువంటి వాడు ఆ విష్ణుమూర్తి అన్నమాట. అటువంటి విష్ణుస్వరూపుడైనటువంటి వెంకటేశ్వర స్వామి వారిని సూర్యనారాయణ స్వరూపంలో ప్రజలందరికీ ఆరోగ్యాన్ని యోగక్షేమాల్ని ఇమ్మని మనం ప్రార్థన చేసి ఇప్పుడు నవగ్రహములను ప్రార్థన చేద్దాం. ఆరోగ్యం ఆరోగ్యం పద్మబంధుః పద్మబంధుః వితరతు వితరతు నితరాం నితరాం సంపదం సంపదం శీతరశ్మిః శీతరశ్మిః భూలాభం భూలాభం భూమిపుత్రః భూమిపుత్రః సకల గుణ సకల గుణ యుతాం యుతాం వాకు వాకు విభూతిం చ విభూతిం చ సౌమ్యః సౌమ్యః సౌభాగ్యం సౌభాగ్యం దేవమంత్రీ దేవమంత్రీ రిపుభయ రిపుభయ శమనం శమనం భార్గవః భార్గవః శౌర్యం శౌర్యం ఆర్కిః ఆర్కిః దీర్ఘాయుః దీర్ఘాయుః సైంహికేయః సైంహికేయః విపులతర విపులతర యశః యశః కేతుః కేతుః ఆచంద్ర ఆచంద్ర తారం తారం అరిష్టాని అరిష్టాని ప్రణశ్యంతు ప్రణశ్యంతు దురితాని దురితాని భయాని చ భయాని చ శాంతిరస్తు శాంతిరస్తు శుభం మేస్తు శుభం మేస్తు గ్రహాః గ్రహాః కుర్వంతు కుర్వంతు మంగళం మంగళం. ఈ నవగ్రహ ప్రార్థనలో గ్రహములకు రాజైనటువంటి సూర్యభగవానునే మొట్టమొదట మనం ఏం ప్రార్థించాము అంటే ఆరోగ్యం పద్మబంధుః వితరతు, సమస్త ప్రజలకి ఆరోగ్యాన్ని ఇమ్మని ప్రార్థన చేశాం. అలాగే ఇతర గ్రహములన్నీ కూడాను ఆయా ఫలములను ఇమ్మని ప్రార్థన చేశాం. మన యొక్క ప్రార్థనలో ఏదైనా దోషములుంటే క్షమించమని ఆ పరమాత్మని ప్రార్థన చేద్దాం. యదక్షర యదక్షర పదభ్రష్టం పదభ్రష్టం మాత్రా మాత్రా హీనం చ హీనం చ యద్ భవేత్ యద్ భవేత్ తత్ సర్వం తత్ సర్వం శమ్యతాం శమ్యతాం దేవ దేవ నారాయణ నారాయణ నమోస్తుతే నమోస్తుతే. ఈ పారాయణ ఫలమంతా శ్రీనివాస ప్రభు యొక్క పాదారవిందములయందు సమర్పణ చేద్దాం. కాయేన వాచా కాయేన వాచా మనసేంద్రియైర్వా మనసేంద్రియైర్వా బుద్ధ్యాత్మనా వా బుద్ధ్యాత్మనా వా ప్రకృతే స్వభావాత్ ప్రకృతే స్వభావాత్ కరోమి యద్యత్ కరోమి యద్యత్ సకలం పరస్మై సకలం పరస్మై నారాయణాయేతి నారాయణాయేతి సమర్పయామి సమర్పయామి. శ్రీవారికి మంగళాశాసనం చేద్దాం. శ్రియకాంతాయ శ్రియకాంతాయ కళ్యాణ నిధయే కళ్యాణ నిధయే నిధయేర్థినాం నిధయేర్థినాం శ్రీవేంకట నివాసాయ శ్రీవేంకట నివాసాయ శ్రీనివాసాయ మంగళం శ్రీనివాసాయ మంగళం.